สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ครั้งก่อนผมเล่าเถิงต๋ำนานน้ำส้มป่อย ซึ่งก็มีอยู่ในธรรมของคนเมืองเฮาตี้จื้อว่าพรหมจักกะชาดก ก็เล่ามาเถิงต๋อนตี้ตอระปีวัดฮอยตี๋นป้อ ปอใหญ่เต้ากั๋นแล้ว ก็เดินทางไปสู่ต้งหญ้าในป่าหิมพานต์ ตี้มีตอระปาเป๋นหัวหน้าครอบครองอยู่ คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงตี้มาของน้ำส้มป่อยหื้อท่านฟังต่อไป เมื่อหันว่าฮอยตี๋นใหญ่เต้าป้อแล้ว ตอระปีก็เตียวออกจากถ้ำสุรกานในเจ๊าวันนั้น มุ่งสู่อาณาเขตของตอระปาทันที ปอไปเถิงก็เข้าไปต้าฮบกับตอระปาผู้ป้อ ฝ่ายตอระปาหันควายหนุ่มมายุ่งในอาณาเขตของตั๋วเก่า ก็โขดยิ่งนัก หล่อเข้าไปหาควายหนุ่มปุ้งจนเข้าทันที โดยบ่ได้ถามไถ่สักกำ ฝ่ายตอระปีควายหนุ่มมีเตวดายังถ้ำสุรกานสถิตสิงอยู่ตังขาตังสี่ แล้วก็ตึงเข่าตึงสองข้าง ทำหื้อมีสรีเตจะมากนัก ก็ลำพองใจ๋ ปุ้งเข้าจนปะทะกับตอระปาทันที ฝ่ายตอระปาเดิมเป๋นยักษ์เฝ้าประตู๋สวรรค์อยู่แล้ว จึงมีก๋ำลังมหาศาล และเหล่าเทวดาบนสวรรค์ก็ตวยมาคุ้มครอง ทำหื้อมีสรีเตจะกล้าแข็งยิ่งนัก ตึงสองจนกั๋นยังต้งหญ้าในป่าหิมพานต์ตี้หั้น จ๋นเก๊าไม้ใบหญ้าแหลกลานไปทั่วต้งตี้หั้น สู้กั๋นได้ 7 วัน 7 คืน บ่มีใผแป๊ใผก๊าน แต่สรีเตจะของตอระปาตี้มีเตวดาจากสวรรค์มาค้ำจุนฮักษา จะมั่นคงและแข็งแกร่งกว่าตอระปี ซึ่งมีเตวดาในถ้ำค้ำจุนอยู่ เป๋นทำนองตี้ว่า เตวดาในถ้ำบ้านนอก หรือจะสู้เตวดาบนสวรรค์ว่าอั้น ยิ่งนานวัน ก๋ำลังตอระปาก็แข็งแกร่งกว่าก๋ำลังตอระปี ตอระปีจึงถูกตอระปาจนถอยหลังไปอย่างต่อเนื่องตี้หั้น ก๋านสู้ฮบมาเถิงเจ๊าวันตี้ 7 ตอระปีก็มีก๋ำลังถดถอยลง เตวดาตี้ฮักษาก็หมดอิทธิฤทธิ์ สรีก็เศร้าหมองลงทันที ฝ่ายตอระปาได้ทีก็ดันตอระปีถอยไปเรื่อยๆ ใก้จะได้ชัยชนะอยู่แล้ว จ๋นก้นของตอระปีถอยไปจนใส่ต้นส้มป่อย ซึ่งมีฝักเปียะด้วยน้ำเหมยเต๋มต้น น้ำเหมยจากฝักเหล่านั้นก็ตกใส่ยังหัวยังตั๋วของตอระปี เตวดาของตอระปีก็มีก๋ำลังวังชา มีฤทธิ์ขึ้นมาทันที สรีเตจะของตอระปีก็สว่างไสว ปอตั้งตั๋วได้ ก็ดันตอระปาถดถอยไปจ๋นเถิงก๋างต้งหญ้าตี้หั้น ฝ่ายตอระปาเป๋นยักษ์มาก่อน ประกอบกับมีเตวดาจากสวรรค์มาจ้วยคุ้มครองฮักษา ก็มีก๋ำลังคงตี้มากกว่า ปอถอยไปได้ระยะนึ่ง ก๋ำลังก็เริ่มเหนือกว่าตรปีแหมครั้ง ก็ได้ดันตรปีถอยไปยังป่าส้มป่อย ปอก้นตรปีไปจนเก๊าส้มป่อย น้ำตี้เกาะฝักก็ได้ตกมายังตรปี เตวดาของตรปีก็มีฤทธิ์ขึ้นมาแหมครั้ง สลีเตจะก็นักขึ้น ดันตรปาถอยล่นออกไป ก๋านสู้ฮบก็จะเป๋นแบบนี้เถิงสามครั้งสามครา ตรปีได้ก๋ำลังวังชาจากน้ำส้มป่อย ก็ได้ดันตรปาเข้าไปยังดงบ่าขามป้อม ขณะตี้ก๋ำลังตึงสองสูสีกั๋นอยู่หั้น ก้นของตรปาก็ไปจนใส่ต้นบ่าขามป้อม น้ำตี้เกาะหน่วยบ่าขามป้อมก็ตกมาใส่ตั๋วใส่หัวของตรปา เตวดาตี้มีฤทธิ์มาจากสวรรค์ก็อ่อนยวบยาบลง สลีเตจะของตรปาก็เศร้าหมองหมดเรี่ยวหมดแรง ตรปีจึงแตงตรปาต๋ายตี้ปื๊นต้นบ่าขามป้อมตี้หั้น จากเรื่องนี้ จาวล้านนาของเฮาจึงถือเอาว่าน้ำส้มป่อยทำหื้อสามารถฟื้นฟูสลีเตจะหื้อมากล้าแกร่งขึ้นได้ ดังนั้นในพิธีต่างๆ จึงมีน้ำส้มป่อย บ่ว่าเป๋นก๋านสืบจะต๋า ดำหัวปี๋ใหม่ หรือในพิธีมังคละต่างๆ ส่วนลูกตี้บ่ฟังกำป้อกำแม่ ค่ำป้อค่ำแม่อยู่ตลอดเวลา เขาก็จะด่าว่าบ่าตรปี สืบมาจ๋นบ่าเดี่ยวนี้ ท่านผู้ฟังตี้เคารพครับ เรื่องนี้ผมเขียนไว้ในหนังสือหนานหวาดเล่าฮีตเก่าฮอยหลังเล่ม 1 เรื่องสลี ซึ่งจะออกมาในเร็วๆ นี้ ก็ขอฝากตวยครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ